안녕하세요. 저는 졸업을 앞둔 예비 중입니다. 저는 80일 정도 사귄 전 남친이 있었어요. 근데 그 전 남친은 저를 안 좋아하는 것 같고 그냥 사귀고 싶어서 고백한 것 같고 그래서 헤어지자고 했는데 저랑 헤어지고 이상형을 말하는 거예요. 귀여운 스타일 좋아한다고. 그러고 저는 다른 친구에게 들었는데 전 남친과 저와 가장 친한 여자가 봐도 귀여운 스타일의 친구와 사귄다는 걸요. 그것도 저랑 헤어진 지 4일밖에 안 돼서요. 근데 저는 나름대로 배신감이고 속상하고 해서 제가 그동안 짝사랑한 애가 이랬다니 하며 복수를 하고 싶은데 아직도 제 마음 한켠에는 그 애가 있어요. 어떡하죠? 익명님의 소중한 사연 잘 들었습니다. 제 생각에는 복수보단 그 전 남친분에게 좋아해서 고백한 거냐고 물어보는 것도 좋은 것 같네요. 우리 구독자분들도 이 익명님의 사연 해결 방법을 알려주시면 좋을 것 같아요. 그럼 여기서 목요일 라디오 마치도록 하겠습니다.